ธิบาท คาถาหว่านทราย พระซุมื้อ ให้มันชิน ให้มันติด ก็ไคกว่าสิไปให้เพิ่นว่าให้ เฮาว่าเอง ไคกว่าสิให้ครูบาไปให้ครูบาว่าให้ เฮาว่าเอง ว่าบ่อยๆ การสวดมนต์มันเป็นดีแก่เจ้าของ มนต์นี้เพิ่นบอกว่าผู้ใดสาธยายได้ทุกวัน มันสิเป็นสิริมงคลแก่เจ้าของ บ่ต้องมาว่าอยู่วัดเด้ เว้านี่คือว่าอยู่บ้าน เฮาไปว่าอยู่บ้านอยู่เฮือน ไหว้พระ สวดพุทธคุณธรรมคุณเหล่านี้ เจริญชัยมงคลคาถาก็ดี ระลึกถึงคุณพระเจ้า ที่เฮาว่าลงไปองค์หั้นก็ระลึกถึงคุณพระเจ้า มาซอยปัดเป่า ครูบาอาจารย์เพิ่นได้ขีดเขียนขึ้นมา รักษาทิศทั้งแปด เฮาไล่ทิศทั้งแปด บูรพา แปลว่าทิศตะวันออก บูรพา อาคเนย์ ทักษิณ หรดี อาคเนย์ก็คือทิศตะวันออกเฉียงใต้ ทักษิณก็คือทิศใต้ แล้วก็ทิศตะวันตกเฉียงใต้ ปัจฉิมก็ทิศตะวันตก พายัพคือทิศตะวันตกเฉียงเหนือ อุดรก็คือทิศเหนือ อีสานก็คือทิศตะวันออกเฉียงเหนือ นั่นทิศทั้งแปด มันก็ไล่เข้าไปหาทิศทั้ง 10 เฮาไล่ ปฐวีคือทิศเบื้องล่าง อากาศทิศเบื้องบน 10 ทิศ โบราณเพิ่นครูบาอาจารย์เขียนไว้ ผู้ใดสวดสาธยายอยู่ตลอด เจริญพุทธคุณธรรมคุณ เป็นสิริมงคล บ่ต้องไปให้เขาตั๋วดูหมอ บ่ต้องไปถือขันดอกไม้ไปหาครูบาอาจารย์ จุดเทียนหยาดจอดๆ ใส่น้ำยาก เฮาเจาะหยาดเองก็ได้ เฮาบ่หยาดผู้ใดดูสาธยายเป็นสิริมงคล สิบ่มีเคราะห์เข็ญเวรภัย เคราะห์บ่มี ฮู้จักเคราะห์อยู่แม่ใหญ่ หึ ห่วย บ่ฮู้จักเคราะห์ มันคือพากันเสียเคราะห์ หึ บ่ฮู้จักเคราะห์ ผัดพากันเสียเคราะห์ นี่มันก็แปลกอยู่ได้นี่ นี่ เคราะห์แปลว่าสิ่งที่บ่ดี สิ่งบ่ดีเป็นเคราะห์ แต่คันเฮาเฮ็ดอยู่ดี สิ่งดีแล้วมันก็บ่เป็นเคราะห์ เคราะห์สิเข้าสิกินได้ก็เมื่อบุคคลนั้นคิดดี คิดชั่ว คิดชั่ว กระทำชั่วทางกาย เว้าชั่วๆ ด่าคน นั่นมันเป็นเคราะห์ ผัวเมียอยู่ด้วยกันบ่ถืกกัน ก็เป็นเคราะห์ แม่นสิไปเอาพระพุทธรูปองค์สิวิเศษวิโสปานใดมาตั้งไว้หัวนอนกราบ มันก็บ่เป็นสิริมงคล มีแม่ออกเคยไปหาอาตมา ไป เพิ่นอยากได้พุทธรูปย้านผี ว่าซั่น ขอพระนำอาจารย์ไปบูชา อาตมาก็เลยเอาให้ ปกติพุทธรูปน้อยองค์นั้น อาตมาก็แต่ก่อนขึ้นไปธุดงค์ก็เคยถือไปนำ ไปไหว้กราบสักการะ ก็เลยว่า บ่มี หันเอาตัวอื่นให้ก็บ่คัก เอาตัวนี้ล่ะให้ไปโลดไป ว่า เอาไปได้อาทิตย์หนึ่ง ฝัน ฝันในบ้าน ฝันว่าพุทธรูปนั้นมาบอก มาบอกว่า โอ้ย ข้อยบ่อยู่นำเจ้าดอก ข้อยมาไกล ข้อยมาไกลจากถิ่นของข้อย ข้อยบ่อยู่นำเจ้าดอก ข้อยอยากเมือ ฝัน แล้วก็เลยไปเบิ่งพุทธรูป พุทธรูปนั่นก็ก้มหน้า เอาตั้งไว้ก็เอางุ้มหน้านะ ก็ พิ่นก็เอามาตั้งใหม่ เอาตั้งใหม่ มื้อคืนรุ่นมาอีกก็ฝันอีก ว่าข้อยบ่อยู่นำเจ้าดอก ข้อยอยู่นำเจ้าบ่ได้ ข้อยสิเมือ ตื่นมามื้อเช้าก็งุ้มหน้าอีก ผลสุดท้ายก็เลยได้เอากลับเมือหาส่งอาตมา บาดเพิ่นว่าจั่งใดว่า โอ้ย มันสู้เขาบ่ได้ พุทธรูปมันบ่เก่ง เพิ่นว่า อาตมาก็บ่ปาก คันเว้าย้านลาวเสียใจนะ อาตมาฮู้อยู่ก็เลยบ่ปาก มันสู้เขาบ่ได้ มันบ่เก่ง เพิ่นว่า พุทธรูปนั่นบ่แม่นสิเอาไปสู้กัน มันบ่แม่นสงครามเด้ พอสิเอาพุทธรูปไปรบกัน เหิงมาอาตมาก็เลยว่า พักหลังๆ มาเพิ่นก็แนวอยากได้พระ อยากได้นางยำ อาตมาก็เลยว่า เจ้าสิเอาพระไปไว้เฮือนนั่น เจ้าก็มันบ่อยู่นำดอก คันพระตัวใดมีวิญญาณ เว้นแต่จากว่าสิเอาแนวบ่มีวิญญาณไปไว้ให้ แนวผู้ที่มีพุทธรูปเป็นเทพไท้เทวดารักษานั่น เขาบ่อยู่นำเจ้า เพราะหยัง เพราะมันบ่เป็นมงคล เจ้ากับผัวเจ้าบ่ถืกกัน ก็เลยเว้านะ เหิงๆ มาเลยเว้า เพิ่นก็เลยเฉลียวคิด แม่นอยู่แล้วล่ะ เพิ่นว่า อยู่นำผัวเฮ็ดจั่งใด บ่เว้านำกันมาได้เป็นปี แต่หั้นอยู่นำกัน อาตมาก็บ่จักว่าอยู่ได้จั่งใด อยู่นำกันเป็นปีบ่เว้านำกัน คันเว้าก็มีแต่กูมึงโลดนะ ตั้งแต่คราวฮักกันแต่กี้ว่ามันเที่ยวว่ามันทางสิโศก โอ้ย จั่งแม่นเพิ่นเว้าหวาน บัดได้กันแล้วจั่งใดล่ะผิด แม่ญิงก็เป็นฮ้าง ผู้ชายก็ฮ้างมีลูกติดนะ เอามาอยู่นำกัน บาดนี้แม่น้านี่ก็สิบ่มักลูกเลี้ยงแหน่ซั้นนะ สาเหตุมัน ได้ลูกนำกันออกมา ก็เลยเว้ากระแทกกันแหน่ มันก็เกี่ยวโยงไปฮอดลูกที่ติดพ่อมานะ เขาก็ฮักลูกเขา ได้ลูกใหม่นำกัน เขาก็ฮักอยู่ ไปมาก็เลยได้ แต่ว่าหั้นอยู่นำกันเองบ่เว้ากัน คันเว้าก็มีแต่กูมึงออกมา มันบ่เป็นมงคล อาตมาเลยว่า เจ้าสิเอาหยังไปอยู่นำเขาก็บ่อยากอยู่ มันบ่เป็นมงคล มงคลนั่นมันจะต้องว่าทำดีโดยกาย วาจา ใจนั่นมันเป็นมงคลเป็นสิริ การเฮาเอาพระพุทธรูปไปไหว้หรือมากราบนี่ บ่แม่นว่าให้มันขลัง บ่แม่นให้พระพุทธรูปนี่ไปรบเร็วกับผีสาดผีสางนางไม้ พระพุทธรูปนี่เป็นสิริมงคลแก่บุคคลที่ระลึกถึงคุณพุทธเจ้า บุคคลใดแม่นบ่มีพุทธรูปอยู่ แต่ใจมีพระ ใจเป็นพระ พุทโธ ธัมโม สังโฆ ระลึกอยู่ประจำนี่มันก็สามารถเว้นนรกได้ พุ้นเว้าไปพุ้นได้บาด อาตมาเคยจำได้ บวชใหม่ๆ พ่อท่านเพิ่นเว้าให้ฟังว่ามีผู้หญิงคนหนึ่งตาย ตายไปแล้วล่ะ เขาก็เลยพาไป เขาเลยพาไป พาไป พาไปเบิ่งเมืองนรก โพดว่า พาไปแล้ว แม่ใหญ่นี่ลาวเคยเข้าวัดเข้าวา ไปฮอดแล้วเลยไปเห็นสถานที่หม่องหนึ่งเหลืองอร่าม เป็นสีแสงอรุณขึ้น คืออาตมาว่าเปลวเพลิงของนรก คันเหลียวไกลๆ มันสิคือกันกับสีทอง ก็เลยจิตเฉลียวคิดไปเห็นผ้าเหลืองๆ เคยเข้าวัด ก็เลยขึ้นภาวนาขึ้นว่า พุทโธ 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 ว่าซั่น พอแต่ภาวนาส่ำนี้ พวกที่พาไปนั้นย้านสั่นสายบ่ใหญ่โลด แต่ภาวนาอยู่ในใจเด้ บ่ได้ออกปาก เคยภาวนา จะมาบอกแม่ใหญ่ให้ภาวนาพุทโธ พุทโธ ให้ใจมันสิ้นไว้ ยามคับขันมา มันอาจสิดีขึ้นมาก็เป็นได้นะ เขาก็เลยว่าลาวทีแรกนั่นว่าสิเอาไปเลย เขาก็เลยว่าภาวนาพุทโธ เขาก็เลยถามบาดเจ้าเคยไปวัดไปวา ก็เลยเว้าให้เขาฟังว่าทำบุญทำหยัง เขาไปวัดไปวาภาวนา เขาก็เลยกลับคืนมาส่ง ให้ทำบุญต่อชะตาชีวิต ปล่อยสัตว์สี่เท่า ปล่อยนกปล่อยหยัง ให้อภัยทาน เมื่อท่านยังมีชีวิตยืนยาวไป จงให้อภัยทานแก่สัตว์ทั้งหลายที่กำลังลำบากตกทุกข์ได้ยาก นั่นท่านสิพ้น มีอายุสืบไปอีก เหมือนกับให้อายุบุคคลอื่นแล้วก็ส่ำกันกับให้อายุเจ้าของ ว่าซั่น ปล่อยสัตว์ จั่งว่ามันก็คู่มื้อนี้เพิ่นก็เลยมาเฮ็ดนำนะ นี่ พุทโธมันบ่ธรรมดาเด้แม่ใหญ่ ค ำว่าพุทโธนี่ บาดนี้เว้าไปจักหน่อยนี่ เฮาสิออกพรรษานี่ อาตมาแบ่งหนังสือ จำบ่ได้ว่าแม่ใหญ่ใดซื้อหนังสือมาถวาย เรื่องท้าวคดท้าวซื่อ จำบ่ได้จักแม่นผู้ใด อาตมาก็เลยแบ่งว่า สิได้เทศน์ให้ครูบาเทศน์สู่ฟัง ให้ครูบาเทศน์ ให้ปู่เทศน์สู่ฟัง ให้เจ้าอาวาสเทศน์สู่ฟัง เพิ่นบวชมา 2-3 ปี โซ่เสียงจักบาดเบิ่ง มาฟัง เนื้อหาสาระนี่มันดี ท้าวคดท้าวซื่อ พระพุทธเจ้าใช้ชาติชาติหนึ่ง อาตมาเคยอ่านแต่ตอนที่เจ้าของเป็นเณร พ.ศ. 34 35 นี่เป็นเณร ไปนอนอยู่บ้านห้วยบก ไปเยี่ยมหลวงปู่ นอนกลางเว็น บ่มีแนวเฮ็ด เป็นจั่งซี้ ก็เลยไปค้นหนังสือใบลานจากตู้มา เป็นตัวธรรมทั้งหมด มาฮอดก็ไปค้นพ้อหนังสือท้าวคดท้าวซื่อ เขาเขียนเป็นตัวธรรม ก็เลยมาหัดอ่านตัวธรรม อ่านเล่น บ่มีแนวเฮ็ดนะ ศึกษาอ่านธรรมะ นอนอ่านเล่นไปตัวธรรม เรื่องท้าวคดท้าวซื่อ ท้าวคดท้าวซื่อนี่ก็บ่ธรรมดา แม่ใหญ่ถ้าฟังแล้วสิถามเด้ มาฟังแล้วข้อยสิถามเจ้า ข้อยสิบ่ทันบอกเบาไปหลายนะ แต่ว่าสิเว้าให้ฟังว่าคำว่าพุทโธนี่ ท้าวคดท้าวซื่อลงสำเภาไปค้า เรือบ่ออกจากฝั่ง เสี่ยวทรยศจ่อตา จ่อตา ตาบอด ถีบลงน้ำทะเล ถีบลงน้ำทะเลแล้วบาดนี้ น้ำทะเลซัดไปเกยฝั่ง ท้าวคดบ่ตาย ท้าวซื่อบ่ตาย เสี่ยวเพิ่นซื่อท้าวคด ลงมาเกิดพร้อมกัน แต่เป็นศัตรูกัน แย่งผู้หญิงผู้เดียวกัน ลงไปเกยอันน้ำซัดไปแล้วไปนอนอยู่ เพิ่นว่าในป่าในหม่องหั่น ที่หม่องไปอยู่นั่นมีฤาษีตนหนึ่ง ฤาษีนั่น ขึ้นชื่อว่าฤาษีก็ย่อมเป็นผู้มีฤทธิ์เดช สัตว์ทั้งหลายนี่ฮักฤาษี เพิ่นบอกว่ามีเสือเหลือง เสือโคร่ง เสือดาว เสือเหล่านั้นสิไปใกล้ฤาษีประจำ ฤาษีสิสอนธรรมเสือด้วยจิตเมตตา แล้วก็สอนว่า เจ้าอย่าไปฆ่าสัตว์โดยที่มีชีวิต แล้วเมื่อใดพ้อคนบุญจงรักษา จงคุ้มครอง ให้กินตั้งแต่ซากสัตว์ เสือนั่นถือศีล เสือมันก็ไปหากินนำริมทะเลย่างไป เสือสามตัวนั่นฤาษีสอนไว้สามคำ คือหนึ่ง คนบุญนี่สิมีคำคำหนึ่งสิหลุดออกจากปากได้ต่อเมื่อมีเหตุการณ์คับขัน เขาตกใจกลัว เขาสิเอ่ยคำหนึ่งขึ้น คำว่าพุทโธ นั่นน่ะคือคนบุญ เพิ่นบอกไว้ ให้บอกเสือตัวนี้ เจ้าจำไว้เด้อ หมอหนึ่งก็บอกว่าธัมโม คันเขาเอ่ยคำนี้นั่นคือคนบุญ ให้เจ้ารักษา คุ้มครอง ตัวที่สามบอกว่าสังโฆ คันได้ยินคำนี้จากบุคคลใด จงนำบุคคลนั้น คุ้มครองปกป้องรักษาเขา นำมาหาเฮา เขาเป็นคนบุญ เจ้าอย่าสิทำลายเขาเป็นเด็ดขาด คันไปทำลายคนเช่นนั้น เจ้าสิมีกรรมมากที่สุด เสือนี่ก็ไปหากิน พระโพธิสัตว์เจ้าถืกน้ำซัดเกยตื้น ไปนอนหลับ ตานั่นถืกเขาจ่อแล้ว เสี่ยวจ่ออยู่กลางทะเล ถีบลงน้ำทะเล บ่ฮู้มืดฮู้แจ้งแล้ว เสือนี่ไปก็คิดว่ามันคนตาย ถือว่าคนตกทะเลตายก็สิไปกินตามภาษาของเสือ พ่อก็เลยดมๆ เบิ่ง ก็เลยเอาตีนมันนี่สัมผัสเบิ่ง พระโพธิสัตว์นี่บ่มีหยังอยู่ในใจ เพราะจิตใจนั่น แม้นว่าตาสิบอดก็บ่ได้สะท้านกลัวต่อภยันตรายความตาย ก็เลยอุทานออกมา เสือบายปั๊บอุทานออกมาว่าพุทโธ จั่งว่าบอกให้มันใหญ่ให้มันสิ้นน่ะนะ บาดนี้เสือตัวนั้นก็เลยถอยออก ได้ยินคำดาบสสั่งแล้ว เสือตัวที่สองก็เลยเข้าไปสัมผัส ได้ยินก็เปล่งอุทานออกมาว่าคำว่าธัมโม ตัวที่สามก็ไปก็ว่าสังโฆ เสือสามตัวนี่ก็เลยลากพระโพธิสัตว์ คาบแก่ ไปพุ้น ไปหาพระฤาษี ฤาษีก็เลยเอายารักษาพระโพธิสัตว์จนหายเซา แล้วต่อมาก็ได้ดวงตา เอาดวงตาให้ใหม่ เฮ็ดศัลยกรรมให้ใหม่ ใส่ดวงตาให้ใหม่ เมินได้ นี่ท้าวคต นี่เว้าจ่อๆ ก่อน ฮอดมื้อนั้นมันสิบ่อยากฟัง คันเว้าเบิดนั่นมัน โอ้ย ม่วนแฮง อาตมาอ่านทีเดียวเท่านั้นล่ะ ตั้งแต่ พ.ศ. 34 จำได้เท่าเดี๋ยวนี้ จั่งให้เพิ่นเทศน์ให้ฟัง ตั้งใจฟังดีๆ สิมีแนวถามหลายจุด พิสดาร ม่วนแฮงเด้นี่ ท้าวคตท้าวซื่อ เสี่ยวอยู่นำกันนี่กะ คนอยู่ใกล้ชิดนี่ล่ะ ตั๋วกัน ต้มกัน ฆ่าเสี่ยว ปากหวานปานหยัง เหลือแต่หัวขอหลอนี่ก็ยังมีพิษ เสี่ยวนั่น ท้าวคตนี่ก็ตาย เหลือแต่หัวกะโหลก ก็ยังตั๋วเสี่ยว ตั๋วฮอดเมียเสี่ยว บ่ธรรมดา จั่งมาฟัง มันม่วนแฮงนะ เจ้าครูบาเพิ่นเทศน์สู่ฟัง โบราณ นี่คำว่าพุทโธ จั่งว่าอย่างแม่ใหญ่เว้า บาดอีกคำหนึ่ง มีคนคนหนึ่งสิไปตกนรก ตัวนี้ตกแท้ อาตมาเคยเว้าสู่แม่ใหญ่ฟังว่า พระขีณาสพรูปหนึ่ง กำหนดฮู้วันอายุของมารดาสิตาย ก็เลยพิจารณาว่าแม่เฮานี่ตายแล้วสิไปไส คติเป็นจั่งใด ฮู้แน่นอนว่าแม่ตายแล้ว คตินั้นคือลงนรก เพราะบาปลาวได้สะสมไว้หลาย แต่เฮ็ดจั่งใดสิเซาได้บ่ ได้ คันหากว่าปัจจุบัน นับจากมื้อนี้ไปฮอดมื้อวันที่ 7 ถ้าภาวนาพุทโธ พุทโธ เอาจิตไว้ในพุทธ ในธรรม ในสงฆ์อยู่ตลอด จิตบ่เคลื่อนจากธรรม ในช่วงสุดท้ายจากนี้ไป ลาวมีสิทธิ์สิขึ้นสวรรค์ กรรมตัวนั้นยังสิบ่ทันให้ผล เหมือนกับกระต่ายวิ่งหนีจากหมา ดังที่กล่าวแล้ว ก็เลยไปบอกมารดา แม่ เกิดเป็นคนมาเจ้าบ่เคยเว้าความม่วนจักเทื่อ ว่าต่อไปถ้ามาเอิ้นห่า เอิ้นผี เอิ้นเปรต ตื่นขึ้นมายามมื้อเช้า นั่นมันเป็นอัปมงคลแล้วเด้ ย่างไปสะดุดปังว่าซั่น โอ้ย โคตรพ่อโคตรแม่มึง เพิ่นว่าจั่งซี้นะ ห่ามึงเอ้ย เพิ่นว่านะ ลูกชายก็เลยว่า นับจากนี้ไป ให้เจ้าเว้าความใหม่ นับจากนี้ไปฮอด 7 มื้อ ให้ถือศีลอย่างเคร่งครัด ให้พุทโธ พุทโธเด้อแม่ ว่าบ่ต้องเฮ็ดหยัง ให้ภาวนาพุทโธ ธัมโม สังโฆ พุทโธ ธัมโม สังโฆ ว่าซั่น คันย้านลืม เขียนใส่กระบังไว้ มาแขวนไว้หน้าประตู ก่อนสิเข้าประตูก็ต้องไปชนกับพุทโธนั่น แขวนกระบังไว้ สิออกมาก็ต้องเห็นพุทโธ สิเข้าเฮือนก็ต้องให้ภาวนาพุทโธ สิออกมาก็ต้องภาวนาพุทโธ เพิ่นบอก จากนี้ไปฮอด 7 มื้อ คนบ่เคยฝึก บาดนี้ ก็คือว่าคนบ่เคยฝึก คันไปบอกนั่นเครียดซ้ำ บอกให้ภาวนา มื้อแรกก็ย่างเข้าไปเปิดประตูแอด เห็นแล้วพุทโธเข้าไป มื้อที่สองออกมาพุทโธออกมา มื้อที่สามก็ มื้อที่สาม บาดนี้เขาสิว่าฟ้าวแน่ ขลาดไปตำปังโลด กระบังพุทโธเข้าไป บัดออกมาว่าซั่น มันเซายุ่งย่างขี้ตามาตำปังใส่หัวโลด ซื่อน้ำปากพุทโธ บัดมื้อที่สี่ ที่ห้ามา บาดมาเมื่อยๆ ฟ้าวๆ แน่ อยากนอนแน่ โลไปลูมาตำปัง มันบ่ได้ว่าได้พุทโธบาด มันว่าปาดโธบาดนี้ ออกจากพุทโธเป็นปาดโธ โคตรพ่อโคตรแม่มึงเอ้ย ว่าซั่น ฮ้ายเจ้าของ บ่ได้ฮ้ายไผเด้ ฮ้ายเจ้าของนี่ ปล่อยเจ้าของ ตำคู่มื้อมันก็บ่จื่อตายมัน เพิ่นว่า ฮ้ายเจ้าของ เพียงแต่ว่าแค่นั้นมันก็เป็นอัปมงคล เกิดขึ้นแก่เจ้าของ คือสาปแช่งเจ้าของ ต่อมาฮอด 7 มื้อก็ตาย ตายปั๊บ ลงไปเกิดอเวจีมหานรก เพราะกรรมที่เพิ่นได้สะสมไว้ บ่เคยเข้าวัดเข้าวา อยู่ตั้งแต่ไฮ่ ตั้งแต่นา ตั้งแต่สวน บ่เคย แม้ตั้งแต่สิยกมือไหว้พระครั้งหนึ่งก็บ่มี บ่เคยให้ทาน เฮ็ดตั้งแต่ปาณาติบาต อยู่ตามประสาโง่เงิน นำบ้านนำเมืองซื่อๆ ลูกชายนี่ก็เลยถอดวิญญาณลงไป ไปเบิ่งมารดา เมื่อไปเบิ่งแล้วก็พู้นเห็นอยู่ในหม้อนรก พอลิบแลบ หม้อกระทะใหญ่พุ้น โดยเปลวไฟลุก โดยฤทธิ์นี่ก็เลยได้ถอดผ้าเบี่ยง ถิ่มผ้าสังฆาลงไปหั่นนะ อุปมา เดลงไปเพื่อสิว่าให้มารดาจับสิสุดขึ้น เพราะสัตว์นรกทั้งหลายเมื่อตกหม้อน้ำร้อนนั้น มีพระเดินผ่านไปนี่ เขาเหลียวเห็นเขาก็สิยกมือ ฮ้องโอด ฮ้องครวญคราง ซอยข้าน้อยแหน่ ซอยข้าน้อยแหน่ คือเฮาได้ยินนั่นล่ะ ซอยข้าน้อยแหน่ พระคุณเจ้า ซอยข้าน้อยแหน่ อาจารย์ ประธาน ซอยแหน่ มันก็เลยยื่นผ้าสังฆาลงไป เดี๋ยวเบิ่งบ่ไกล แต่ว่ามันยื่นลงไปเท่าใดก็คือจั่งหยับออกเรื่อย หยับออกเรื่อย บ่ถึงนะ เอาผ้าเบี่ยงลงไป เอาผ้าประคตลงไปก็บ่ถึง เพราะหยัง เพราะกรรม กรรมนั้นเผาลนไหม้ มันบ่เบิดกรรม มันก็บ่สิ้น ต่อมาก็ขึ้นมาคำนวณเวลาอีก ว่าเหิงปานใดสิเบิด ฤดูกาลเข้าพรรษา ฤดูออกพรรษาแล้ว ลงไปใหม่ ไปเบิ่งแม่ ยังอยู่หรือบ่ ทำบุญอุทิศหา ทำทุกอย่าง เฮ็ดจั่งใดสิพ้น ไปฮอดเขาก็เลยว่า มันเบิดเขต เบิดกรรม ลาวติดจากนรกแล้ว ไปเกิดแล้ว ไปถามยมพิบาลว่าไปเกิดแล้ว ไปเกิดไส สิไปทางเทิงหรือไปข้างล่าง ขึ้นไปหาเมืองสวรรค์ทุกชั้นบ่เห็น บ่มี ไปในนรกทุกขุมบ่เห็น ไปสภาพเป็นเปรตอสุรกายบ่มี ก็เลยกลับไปถามเขาพวกนายนิรยบาล ยมพิบาลทั้งหลายว่า ไปเปิดเบิ่งบัญชีบุญบัญชีบาป ตายแล้วลาวสิไปไส ก็บอกว่าตายแล้วนั้นบ่ได้ขึ้นสวรรค์ บ่ไปตกนรกอีก แล้วก็บ่ไปเป็นเปรต ไปหยัง ไปเกิดเป็นหนอนอยู่ถ่าน ฮู้จักถ่านอยู่บ่แม่ใหญ่ คันฮู้จักถ่านก็ไค มันจั่งสิบ่ได้เว้ายาก ไปเกิดเป็นหนอนอยู่ในถ่านแบบโบราณน่ะ หนอนโตใหญ่อ้วนสมบูรณ์อยู่ในถ่าน พระขีณาสพเพิ่นก็เลยลงไป พระอริยเจ้าลงไป ลงไปก็เลยไปถาม เว้าฮู้ภาษาเด้ เพราะว่าภาษาจิตมันฮู้กัน ก็เลยไปเห็น ก็เห็นลูกก็จำได้ จำว่าลูกชายเจ้าของ ก็เลยว่า แม่เอ้ย เจ้าทุกข์ยากลำบากครั้งนี้ เพราะบ่ฟังความลูกความเต้า เว้าให้ฟัง ชี้แนะแนวทางให้ฮู้ศีลฮู้ธรรมก็บ่ฟัง มีแต่ถูไถไปเข้าม่อนเข้าป่า เมื่อตายมาแล้วสภาพใดอัตภาพนี้ความลำบากเกิดขึ้น เฮ็ดจั่งใดมันจั่งสิพ้นได้ ก็เลยถามว่า เจ้ามาอยู่จั่งซี้ทุกข์ยากลำบากบ่แม่ กรรมนั้นบ่ฮู้ว่าเจ้าของทุกข์เด้แม่ใหญ่ ก็คือถามนี่แล้ว ทุกข์อยู่แม่ใหญ่ บ่มีทุกข์นี่ บ่ทุกข์จั่งใด พัดไห้นำกันอยู่ ผัวตายพัดไห้อยู่ ลูกสาวตาย หลานสาวตาย แม่พ่อตายพัดไห้อยู่ พัดว่าเจ้าของบ่ทุกข์ ผัวไปลักเล่นชู้ เมียไปลักเล่นชู้อยู่ ไห้อยู่ ทุกข์มกทุกข์ใจ บ่อยากฮอดข้าวอยู่ พัดยังว่าบ่ทุกข์ อันนั้นคือกัน ถามแม่ ลำบากทุกข์ยาก เพิ่นว่า โอ้ย ลูกเอ้ย แม่มาอยู่นี่เหมือนกับได้วิมานอันประเสริฐ สุขสบายกว่าอยู่เมืองมนุษย์อีก เพิ่นว่า สุขสบายหยัง แม่บ่ได้ยากในการไปเฮ็ดไร่ไถนา บ่ได้แล่นนำงัวนำควาย ยากสบาย นี่หม่องอยู่แม่ที่อยู่ ถึงยามมื้อเช้ากะมีคนมาถ่ายลง แล้วแม่กะคลานต่วยต่วยต่วยไปกินอิ่ม แล้วกะกลับเข้ามานอน เอาอยู่บ่แม่ใหญ่แนวนั้น ห่วย มันสุขคือลาวว่าเด้นี่ บ่ฟังเบิ่งนี่ บ่ได้แล่นนำไร่นำนา บ่ได้ไปเอาฟืนมา ไปตักน้ำ บ่ต้องไปว่าบ่มีเผ็ดมีเค็ม บ่ต้องไปหาบักพริกเขือเกลือปลาร้า บ่ต้องไปซื้อเขายากเลยนี่ เฮ็ดจั่งใด นอน ถึงยามมื้อเช้าเขาไปถ่ายกะคลานตุ่มต่วยตุ่มต่วยไปกินแล้วกะกลับมานอนหม่องเก่า นี่ลาวว่าลาวสุขแฮงน่ะ แม่ใหญ่น่ะ เพราะหยัง เพราะกรรม ลูกชายนี่กะไปเบิ่งซื่อๆ กะเฮ็ดหยังบ่ได้ เพราะกรรม สิมีฤทธิ์เดชปานใดกะบ่สามารถสิเอามารดาบิดาขึ้นสวรรค์ได้ เอาลงนรกได้ พระพุทธเจ้าเพิ่นว่า เพราะเหตุแห่งกรรมคนทั้งหลายได้กระทำ ด้วยกายก็ดี วาจาก็ดี ใจก็ดี นั่นละนำเขาลงไปสู่ที่ต่ำ สิไปเกิดสวรรค์ชั้นฟ้า ลงนรกอเวจี สิ สิเป็นสิริมงคลหรือเป็นอัปมงคลก็ขึ้นอยู่กับกาย วาจา ใจ นี่คือฐานมัน เพราะฉะนั้นจั่งว่า เฮาคันผู้ใดภาวนาได้ก็ดี พุทโธ พุทโธ มันสิเป็นสิริมงคลแก่เฮา ไปทางใดเฮาสิแคล้วคลาดปลอดภัย อย่าฝากแม่ใหญ่ไว้ สมมุติเฒ่าแก่มา พยายามจำ พาว่าซุมื้อ อยากให้แม่ใหญ่ได้เด้นี่จั่งพาว่า คันปกติแล้วอาตมาสิบ่ได้ว่าเด้ คันบ่มีแม่ออกมาทำวัตรนำ สวดมนต์สิบ่ได้สวดน้อยปานนี้ อันนี้คันสวดหลายก็คือจั่งนั่งฟังซื่อๆ มันก็บ่ประโยชน์ แนวบ่มีผู้ใดหนังสือ แต่ว่าเลยเว้าตัวนี้อยากให้ได้ เมื่ออยากให้ได้แล้วก็ไปสวดว่างๆ คาครูบาอาจารย์บ่อยู่ เฮาก็ทำวัตรอยู่บ้าน สวดมนต์ สวดในใจก็ได้จั่งซี้ ว่ามันว่าตัวเก่าเด้น บ่ได้ว่าอันตัวอื่น ว่าตัวเก่า 10 เทื่อ เป็นหยังสิบ่ได้ ว่าดุๆ เดี๋ยวมันหังสิได้ นั่น ทุกข์โศกโรคภัยโดยพุทธานุภาพ ธรรมานุภาพ ปกครอง คุ้มครองรักษา มันดี เหมือนกับอาตมาเคยเทศน์ให้แม่ใหญ่ฟังว่า นันทมารดา นางนันทมาตานี่ ลาวสวดมนต์อยู่บ้าน พระอินทร์เหาะจากทิศเหนือลงไปสู่ทิศใต้ มาฮอดมาเห็นนันทมารดาสวดมนต์ว่อนว่อนเป็นสารพันหยังคือจั่งซี้แหล้ว เฮาสวดทำนองมนต์แนวนี้ม่วนอยู่เด้ คันผู้ใดใส่อารมณ์ดีๆ ม่วน สวด ถ้าผู้ใดสวดประจำเพิ่นว่าสิบ่เป็นเคราะห์เป็นเข็ญเป็นเวรเป็นภัย สิอยู่ดีมีแฮง เพราะหยัง จิตใจกำลังใจนี่มันเป็นกำลังใจ มันเกิดอานุภาพขึ้นมาทำให้จิตใจเบิกบาน จิตอยู่ในศีลในธรรมนะ นันทมารดานี่ลาวก็สวดมนต์สวดเจริญพุทธคุณ ธรรมคุณ สังฆคุณ สาธยายธรรมของพระพุทธเจ้า เทวดาเหาะมาเทิงอากาศมาได้ยินเสียงก็เลยลงมาฟัง มาฟังแล้วก็เลยยืนฟังจนกว่าจบแล้ว จบแล้วก็เลยเข้าไปแสดงตน เว้าสู่ฟัง แล้วก็เลย ตั้งแต่ชาติก่อนเคยเป็นพี่เป็นน้องกันกับพระอินทร์ ก็เลยบอกขุมทรัพย์ บอกขุมทรัพย์ให้ว่า มื้อเช้า มีพระอริยเจ้า พระสารีบุตรพร้อมอริยสาวกทั้งหลายเดินทางมา เมื่อต้องการระลึกถึงพี่ชาย ระลึกถึงเทวดา ขอจงให้ไปทำบุญแล้วก็อุทิศคุณงามความดีนั้นให้ เทวดาก็อยากได้บุญคือกัน นันทมารดานี่ก็เลยได้ขุมทรัพย์ ตื่นแต่ดึก จัดแจงอาหารแล้วก็นำไปถวายแก่พระอริยเจ้า พระสาวก พระสารีบุตรพร้อมลูกศิษย์เพิ่น อยู่ในป่าช้า ไปพักอยู่ป่าช้าตั้ง 500 และอุทิศส่วนบุญส่วนกุศลให้แก่เทวดา พวกเทวดาเขาก็อยากฟังคือกันเด้ ก็คืออาตมาเว้าให้ฟังนี่ว่า คือเว้าเมื่อวานว่าอันแม่ออกเว้าถาม เฮาสิอุทิศส่วนบุญกุศลให้ได้ก็ต่อเมื่อผู้เขามีภูมิสูงคือเทวดา เขาบ่กินอาหาร สิอุทิศได้คือสวดมนต์เนี่ย คันจิตเฮาเป็นสมาธิดีๆ สวดสาธยายตั้งใจบริสุทธิ์ มันก็เกิดเป็นบุญ บุญคือความบริสุทธิ์ ความดี ความอิ่มเอิบ บ่ไปกระทบตนและบุคคลอื่น จิตใจเบิกบานผ่องใส เมื่อนั้นก็น้อมจิตเข้าไปสู่ที่ใดก็เกิดอานุภาพ เกิดเป็นบุญ เยือกเย็นเหมือนกับน้ำ อันอุปมาคือกัน บุญนี่คือกันกับน้ำ น้ำชนิดหนึ่ง เมื่อเอาไปสู่คนใดคนนั้นได้ดื่มกินก็เยือกเย็นอิ่มขึ้นมา จั่งซั้นนะ อันนี้คือกัน อุทิศส่วนกุศลให้แก่เทพไท้ เทวา รุกขะ ภุมมะ เขาก็ได้ยินได้ฟัง แต่ว่าเฮาบ่เห็นเขา เพราะเฮามันมืด มันบอด มันบัง อวิชชามาห่อหุ้ม จิตใจเฮากุ้มลุมด้วยกิเลสกองใหญ่ๆ กิเลสทั้งหลายทั้งมวลหุ้มไว้ บ่สามารถให้เฮาเห็นได้ เพราะหยัง เพราะขันธ์นี่ล่ะ ขันธ์มันปิดบัง แต่คันตายเดี๋ยวนี้เฮาสิสามารถเหลียวเห็นหมู่เบิดโลด ตายปั๊บเห็น บ่ตายจั่งว่าคือครูบาอาจารย์บางองค์เพิ่นนั่งภาวนาไป จิตเพิ่นกิเลสข่มไว้หน่อยหนึ่งก็สามารถเห็นได้ ลางเทื่อคือตาอันเฮานอน นอนวิญญาณออกจากร่าง ลางเทื่อออกไปท่องเที่ยว มันก็ไปเห็นเบิด อันนั้นอยู่หั่น อันนี้อยู่นี่ หม่องหั่นมีผีอยู่ตั๊ว ต้นไม้นั่นมีแนวอยู่จั่งซั้นซี้ มันก็เห็นได้ แต่ว่าฮู้เมื่อขึ้นมาก็บ่สามารถเห็น เพราะหยัง เพราะร่างกายตัวนี้ภาระ ขันธ์ตัวนี้มันบัง มันยึด มันติดในขันธ์ บ่สามารถสิทะลุสิ่งนั้นได้ เว้นแต่จากว่าสิข่มกิเลสอย่างหยาบได้ จากกามฉันท์ กาม ข่มกามลง ข่มโทสะโมหะลดลง อิจฉาริษยา ความโลภลดลง นั่น ตาทางในจั่งสิปรากฏ สามารถมองสิ่งทั้งหลายนั้นเห็นได้ จั่งซี้นะ แต่คือเฮาจั่งซี้ เฮายังหมกมุ่นโดยอกุศลธรรมหลายๆ อย่างที่เฮาเฮ็ด ฆ่าสัตว์ตัดชีวิตต่างๆ เหล่านี้ มันก็มาปิดมาบังไว้เบิด บ่สามารถสิให้เฮาบรรลุจุดหมายนั้นได้ บ่สามารถสิเปิดประตู ไขประตูดวงตาอันเป็นดวงตา